나 기자 발 뒤꿈치가 어? 언제 그랬지? 아, 굳이 신어서 그런가 봐요. 저도 몰랐어요. 여기 있어요. 내가 금방 내려가서 약 좀 사. 어, 아니요, 아니요. 괜찮아요. 저 여태까지 아픈 줄도 몰랐는데요, 뭐. 괜찮아요. 그냥 올라오세요. 아픽이요. 아픽이요. 네? 아니요, 저 괜찮아요. 내가 안 괜찮습니다. 업해요, 얼른. 아니, 저는 진짜 괜찮아요. 업힐 때까지 안 움직일 겁니다. 사람들이 꼭 쳐다보잖아요. 뭐 어때요? 회사에선 티도 못 내는데 여기서라도 티 팍팍 내죠, 뭐. 아니요. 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 저도 아무랄이 организ verb Eighth Shows. 굳이 forma